遠遠一个國度，一位烏婆是王后，伊無愛予人講著餓，講著餓死翹翹無活路。一月三月過半冬，日頭赤也無致雨，歹年冬歹收成，逐家攏總枵腹肚。這个查埔人足奸巧，起厝佇啉水的溪仔路，囥五堆番薯踮門口。若是動物仔來過路，伊就激空空對𪜶講：一三四六七八九，算會著番薯你提咧走。來的動物仔真中好，一二三四算甲五，死翹翹無活路，予查埔人食入腹肚。一工七工十幾工，查埔人一牽肚碰碰，珍珠雞來到門口埕，伊嘛激空空共雞仔講：一二三四六七，算會著番薯就送予你。珍珠雞行過來，閣行過去，一尻川坐佇番薯堆，一二三四，閣一堆，尻川坐甲真舒適。查埔人聽著真生氣，伊就假無意，閣繼續講：一二三四六七，算會著番薯就送予你。珍珠雞閣應一擺，一二三四，閣一堆，尻川坐甲真舒適，鬧甲查埔人氣噗噗，鬧霧霧。你斟酌聽聽斟酌，一二三四，煞落是五，換伊死翹翹無活路，予珍珠雞食入腹肚。